대한민국 어게인의 마스크 포장 작업을 하게 되겠습니다. 이게 이제 판매용으로 장당 4,000원 정도 됩니다. 조금 비싼 부분도 있는 것 같은데 이것이 이제 20회 정도 손으로 살살 비벼서 세탁을 하면 20회 정도 세탁이 가능한, 그리고 안에는 구리가 그 항균 작용이 있다고 그래요. 그래서 구리가 들어간 그런 내용입니다. 그래서 이거를 포장지에다가 이렇게 집어넣는 작업입니다. 깨끗해야 되니까 지금 손을 닦고 하는데 장갑을 끼는 게 나을 것 같기도 한데요. 여기 테이프 때문에 얘가 또 구겨지면은 받는 분들이 좀 그러실 것 같아서 굉장히 조심스러운데요. 그러면은 안 구겨지고 잘 들어갔네요. 그래서 여기 사이즈가 미디움입니다. 미디움의 회색. 예. 여기 이제 전사 필름이 들어갈 때도 삐뚤어지면 안 되니까 이거 다 신경 써야 됩니다. 이거 제거해주고, 음악이라도 좀 나오면 좋은가? 이렇게 해서 놓고, 대한민국 어게인 시리즈가 여러 개 나왔죠. 처음에 차량용 스티커, 그리고 배지, 또 가방고리 금속재, 배지나 가방고리 금속재 띄어야 돼 진짜. 그리고 아크릴재는 그야말로 보급형으로 뭐 10개 단위, 20개 단위를 사신 분들도 계시고, 또 이제 그 산 거를 그분들이 또 논아주고, 저희 입장에서도 마찬가지로 보급하는 아크릴형 가방고리가 있었죠. 근데 마찬가지로 이 로고가 들어간, 로고라고 하기는 그렇고 어떤 캠페인의 슬로건입니다. 지금 대한민국이 너무나 좀 옛날에 과거 정부에 비해서 상당히 이상한 나라가 됐어요. 이상한 나라. 옛 영광을 되살리자. 이 좀 정의롭고 공정하고 이런 나라가 되고, 그러한 공무원들, 또 권력자들, 선출직, 시장들 다 정의롭고 공정해야 될 텐데, 이 사람들은 그런 게 좀 많이 부족합니다. 뭐냐면 박누구였죠? 최근에 뉴스에 났는데 머리가 나빠가지고 박누구였는데 그 임대료를 왕창 올렸더라고요. 9%인가 19%인가 90%인가. 그리고서는 법을 또 개정을 해서 임대료를 올리지 못하게, 다른 사람들은 임대료를 못 올리게 하고 자기들은 그 전에 임대료를 왕창 올린 박누구라고 있는데, 참 보면은 하는 짓이 너무 아니죠. 너무. 그래서 오죽하면은 우리들 같은 민초들이, 근데 사실 조선시대나 민초지, 지금은 자유민주공화국이니까 우리가 주인이에요. 이 땅의 주인인데, 주인들한테 이제 표는 달라고 하면서 사실은 자기들만의 그 권력을 아주 남용을 하죠. 남용. 예를 들어 LH 사태만 해도 그렇습니다. 과거 정부에서, 제가 존경하는 박정희 대통령 정권에서 만약에 그런 일이 있었다, 공직자들이 내부 정보를, 그러니까 LH 공사도 이제 완전 공무원은 아니지만
공공기관이죠. 국가에서는 이제 공적인 목적으로. 그러니까 공무원에 준하는 신분이에요. 그런 사람들은 이제 내부 정보를 악용을 해서 자기 사리사욕에 채우거나 이러면 안 되겠죠. 만약에 박정희 정부에서 지금 LH 사태 같은 그런 일이 났다 그러면 아마 큰 벌 받았을 거예요. 큰 벌. 장개석 정부에서는 그 본토에서 쫓겨난 이후에 대만에 이제 장개석 정부가 대만에 이제 자리 잡게 되는데 그 이후에 내건 슬로건이 부패 청산입니다. 그래서 심지어 장개석 총통은 자기 친며느리도 부패 혐의가 있게 되니까 아들이 보는 앞에서 총살에 처하죠. 총살. 우리가 부패 때문에 중국 대륙을 뺏기고 쫓겨났는데 이 대만에서 섬에까지 쫓겨와서 부패하면은 앞날이 없다라고 생각하고 판단했기 때문에 자기 며느리도 총살을 합니다. 그다음에 뭐 마약 사범이든지 조폭들이지 이런 사람들은 사회에 도움이 안 된다 싶으면 그냥 수장을 시키기도 했다고요. 수장. 돌을 매달아서 바다에다가. 그 장개석 정부가 그랬었고, 그리고 또 그 당시 이제 박정희 정권에서는 부패, 내부 정보를 이용한 사리사욕을 취하는 돈벌이 했다. 큰일 나는 거죠. 총살까지는 아니더라도 공직을 그만둬야 되고 부정하게 축제한 재산은 환수를 하게 됐겠고 그랬을 텐데 지금은 다들 무탈한 것 같습니다. 그래서 굉장히 이상한 사회. 저희는 이제 그런 것을 극복을 하고 자랑스러운 대한민국을 다시 만들어보자는 캠페인입니다. 그것을 형상화한 대한민국 어게인 그 그림입니다. 요거는 그 가수 나훈아 선생님 그 양반이 그 좀채로 방송 출연을 안 하는 분이죠. 보통 뭐 체조 경기장이나 큰 그런 공연장을 미리 이제 준비를 하고 사전에 티켓을 다 예약을 해서 본인이 관객들에게 보여주고 싶은 무대 조명이라든지 무슨 뭐 거기서 코멘트를 한다든지 또 들려드릴 신곡이라든지 이런 거를 방송에서는 거의 안 하시는 분인데 이 시청률 저조로 인해서 몸이 다른 KBS가 그 방송 출연을 해달라고 몇 번을 요청을 했다고 그러죠. 근데 이제 전제 조건이 그러면 나는 예술가고 표현의 자유가 있으니까 내 하고 싶은 대로 한다 하면서 이제 무대에 딱 나와서 처음에 하는 얘기가 뭐 직접적으로 현 상황 뭐 정치권이라든지 욕을 하면은 좀 그렇죠. 본인 품위도 있고 하니까 애둘려서 얘기합니다. 국민 여러분 많이 힘드시죠. 하지만 우리는 이 어려움을 이겨내고 극복하고 다시 위대한 대한민국으로 탄생을 해야 됩니다라는 이제 그런 메시지를 주는데 그 말씀을 하실 때 보니까 이 머리 위에 크게 또 글씨가 있었어요. 근데 이제 저희 회사 이제 디자이너이자 사장님 그분이 이걸 그 공연을 보고 야 이런 좋은 의미는 이건 대국민 캠페인을 해야 되겠다. 해서 그것을 형상화시켜서 차량용 스티커, 배지, 옷에 붙이는 배지, 또 금속형 가방고리, 또 여기 아크릴형 가방고리 이런 것을 이제 만들어서 계속 보급을 하면서 그 뜻을 새기자 이거죠. 지금 보면 너무 아니잖아요. 자, 이것이 금속형 가방고리입니다. 크롬 도금이 돼가지고 상당히 이쁘고 칼라가 돼 있습니다. 회전식 고리. 그래서 이거는 이제 그 애국물품 다이소 밴드에 해당 제품에 대한 자세한 설명 그리고 또
가격이라든지 주문 방법이라든지 이런 게 나와 있으니까 참고들을 하시고요. 요거는 이제 같은 모양인데 이제 재질이 아크릴이니까 훨씬 싸죠. 대량으로 보급할 수 있는 가방고리인데 이 이제 줄 자체도 염가형이죠. 이게 잘 풀어지는 경우도 있다고 그래요. 그러니까 만약에 받으신 분이 쓰시게 된다면 여기를 한번 벤치나 니퍼 정도로 살짝 조여주는, 그러면 좀 더 오래 갈 수 있겠죠. 이거는 금속형은 이렇게 회전고리입니다. 회전고리. 반짝반짝한 게 너무 이뻐요. 그리고 오늘의 주인공, 지금 뭐 마스크를 갖고서 모든 것을, 코로나 갖고서 모든 것을 우리 자유를 자꾸 얼어붙게 하는데, 우리는 거기다 희망의 메시지를 실어서 서로 격려와 위안을 삼아야 되겠습니다. 정말 박정희 정권 또 박근혜 정부에서 공직자가 그런 일을 했다면 크게 다쳤을 겁니다. 크게. 자, 색깔이 요거는 이제 뭐라고 그럴까, 회색 이런 건데, 바로 옆에 거는 또 검정색입니다. 이게 훨씬 엣지 있어 보이네. 제 눈에는. 아니면 이 상태에서 보여줬어야 됩니다. 자, 이거는 이제 사이즈가 약간 틀리기 때문에 가만 있어보세요. 여기 보세요. 이거는 이제 검정색 라지 사이즈네요. 사이즈도 맞춰야 되고, 이건 회색 미디움이고. 자, 이 놈을 또 이제 넣겠습니다. 잠시만요. 자, 검정색을, 여기는 테이프들이 다 나가 있네. 페이스북 그 애국물품 다이소 그룹에도 업로드를 할 게 많은데 시간이 없네. 시간. 그 애국물품 다이소 네이버 밴드, 거기는 밴드 애국물품 다이소는 그 리더가 자료 업로드를 충실히 하고 있습니다. 열심히. 근데 반면에 페북 그룹은 제가 너무 잘 못하고 있네요 지금. 요거는 약간 하자가 있어서 빼놓은 것 같아요. 받으시는 분이 불편해 하실까 봐. 살짝 뭐가 묻었네요. 가지고. 아, 라지 검정색. 검정색. 자, 포장 작업하면서 잠깐 수다를 좀 떨어봤습니다. 애국물품 다에서 대한민국 어게인 캠페인 많은 관심과 참여를 당부드립니다. 다음 동영상에서 또 찾아뵙도록 하겠습니다.